여성이 많은 직장의 경우 워킹맘 많으실 텐데요. 아이가 있는 엄마, 애 키울 때 걱정되는 부분이라고 하시는데 6살 아이가 가래를 잘 못 뺐는데 가래약을 꼭 먹어야 할까요? 만약에 가래약을 먹이면 좋지만 안 먹으면 비타민유나 이런 면역 강화제를 먹으면 해결이 좀 될까요? 요즘에 인터넷을 워낙 활발히 하다 보니까 뭐 아이가 가래가 생겼는데 어떻게 할까 그러면 밑에 답글이 막 달리잖아요. 뭐 어떤 분은 항생제를 먹어야 된다, 어떤 분은 약을 먹어야 된다, 안 된다, 약 먹이지 말고 면역 강화제만 먹이자 이렇게 얘기하는데 솔직히 뭐 비타민유, 면역 강화제 먹는 거 나쁘지 않습니다. 하지만 저거는 약이 아니고요. 건강 식품이죠. 그러니까 평소에 우리가 좀 어떻게 건강에 도움이 되자고 먹는 거고요. 가래가 생겼다는 얘기는 바로 증상이 생겼다는 거고, 증상이 생겼다는 거는 병이 있을 수가 있다는 거죠. 우리가 가장 간단하게 생각하는 명제가 있잖아요. 병이 생기면 치료를 받아야 되는 거죠. 그게 치료가 비타민이 될 수는 없습니다. 그러니까 가래 약 종류가 많습니다. 쉽게 얘기하면 가래의 양을 줄이는 것도 있고요. 아니면 오히려 가래를 묽게 해줘서 잘 배출되게 하는 것도 있고, 아니면 어떤 것은 이제 가래가 잘 분해가 되게 끈적이지 않게 해주는 약들도 있습니다. 종류가 좀 달라요. 이제 가래의 배출을 돕는 약을 가래약이라고 한다면 가래약을 꼭 먹여야 되냐? 꼭 먹여야 되는 건 아닙니다. 이제 가장 대표적인 게 뭐냐, 가래가 안 나오는 첫 번째 문제는 가래가 끈적여서 그렇거든요. 가래가 끈적인다는 얘기는 수분이 부족하다는 얘기입니다. 그 얘기는 뭐냐, 우리가 기본적으로 감기에 걸려도 탈수가 되는데 물을 더 많이 먹어야 되는데 안 먹다 보면 가래가 끈적이고, 가래가 끈적이면 애기가 뱉고 싶어도 안 나오거든요. 첫 번째는 수분 섭취를 많이 하는 게 제일 중요합니다. 우리가 농담처럼 너 아프면 물 많이 먹어, 물 많이 마시 하지만 그게 실제로 굉장히 중요한 거거든요. 그렇게 건조하지 않게 해주고, 또 하나는 가래가 누렇고 고름처럼 나오고 냄새가 나거나 이렇다 그러면 그거는 이제 염증이 생긴 거나 균이 자랄 수가 있는 거기 때문에 그런 경우는 항생제 치료가 필수는 아니지만 필요할 수도 있습니다. 그렇기 때문에 그런 거는 진료를 보시고 의사 선생님의 도움을 받는 게 더 중요하겠습니다. 이번 질문은 또 엄마 입장에서 질문하신 분이에요. 아이 학교에서 이제 결핵 환자가 나와서 걱정이 좀 된다고 하는데 이 결핵과 감기는 이제 기침 같은 증상이 좀 비슷한데 그 증상을 이제 좀 구분하는 방법이 있는지 좀 궁금하다고 하네요. 이 호흡기 질환이 가장 어려운 것 중에 하나가 증상이 다 비슷해요. 감기도 기침, 결핵도 기침, 가래, 폐렴도 기침, 가래, 그다음에 코로나도 기침, 가래. 그러니까 증상만 갖고 구분할 수는 없습니다. 그래서 이제 기침의 기간이 중요하다고 말씀을 드렸고, 그래서 보통 감기, 그러니까 우리가 이제 일반적으로 얘기할 때 일반 감기나 일주일이면 좋아진다고 얘기를 하고요. 아니면 이제 폐렴 같은 것도 이제 2주가 넘어가면 이제 폐렴이나 결핵일 수 있으니까 꼭 엑스레이 찍어보라고 말씀을 드리는 거고, 네. 2달이 넘어가면 만성기침이니까 거기에 맞는 걸 찾아보라고 하는 거라서요. 증상만 갖고 구분할 수는 없어요. 우리나라는 아직도 결핵이 많아서 걱정이 크지만 물론 결핵이 전염성 병은 많습니다. 근데 감기나 폐렴도 전염이 돼요. 근데 이제 전염이라는 개념은 우리가 그 환자랑 말했다고 해서 다 걸리는 게 아니에요. 그러니까 아주 간단하게 얘기하면 내가 몸이 건강하고 내 몸이 건강하면 결핵균이 들어와도 결핵에 걸리지 않습니다. 근데 이제 내가 몸이 약할 수도 있고 면역력이 떨어진 상태에서 접촉을 하면 걸릴 수가 있고요. 또 접촉이라는 게 밀접 접촉을 해야 되는 건데 이제 밀접 접촉의 기준은 우리가 보는 거는 보통 밀폐된 공간에서 한 8시간 같이 있는 걸 밀접 접촉이라고 얘기를 보통 하기 때문에 뭐 학교에 결핵 환자가 나왔다, 뭐 옆반에서 결핵 환자가 나왔는데 나도 걸린 게 아닌가 이렇게 걱정하실 것까지는 없고요. 만약에 이제 그렇게 해서 진짜로 밀접 접촉이 되면 학교나 보건소에서 연락이 옵니다. 그러니까 얘는 밀접 접촉할 가능성이 있으니까 검사를 받아봐라. 그래서 뭐 잠복결핵 검사를 받는다든지 엑스레이 찍어본다든지 이렇게 하기 때문에 너무 걱정을 안 하셔도 되고요. 증상만 갖고 구분할 수는 없습니다. 실제로 기침을 안 하는 결핵 환자도 많아요. 네, 이번에는 저희 직원분 중에 이제 할머니가 결핵 치료를 시작한 지 몇 주 되었는데 이제 간 기능 수치가 높아졌다고 해요. 부작용이 이제 계속되면 이 약물 치료를 중단해야 할 수도 있나요? 아니면 중단되면 이제 간병은 또 어떻게 해야 되고 어떤 치료를 받아야 하는지요? 결핵약은 굉장히 독한 약을 많이 먹어야 되고요. 오래 먹어야 됩니다. 그래서 한 번 먹으면 한 열알 정도를 6개월을 먹어야 되는데요.
그 약 중에 큰 부작용 중 하나가 이제 간 수치를 올리는 거예요. 간 독성이 있는 거죠. 근데 간 독성이 오래 보이는 분들 중에 두 가지가 있어요. 하나는 결핵약만 먹었는데 결핵약 때문에 올라가시는 분들이 있고요. 또 하나는 결핵약 먹으면서 누가 뭐 결핵에 좋다, 몸에 좋다 그래갖고 무슨 뭐 이상한 약이나 건강식품이나 뭐 무슨 뭐 달인물, 무슨 뭐 액기스, 개소주 이런 거 먹는 분들이 있어요. 그것 때문에 올라가시는 분들이 있어요. 근데 이제 결핵약을 먹어서 간 수치가 올라갔다고 해서 무조건 약을 끊지는 않습니다. 보통 5배 정도 이상 올라가면 끊거든요. 그러니까 쉽게 얘기하면 우리가 간 효소 수치라고 얘기하는 AST, ALT가 40이 정상인데 결핵약을 먹고 올라가요. 근데 약간 뭐 예를 들면 80, 90, 100 이 정도는 끊지 않습니다. 지켜봅니다. 200이 넘으면 끊습니다. 그리고 끊고 200에서 다시 정상이 되면 다시 먹습니다. 근데 보통은 이 약에 대한 이제 부작용이 여러 가지 기전이 있지만 용량에 따라서 올라가는 건 아니기 때문에 대부분의 분들은 끊었다가 다시 먹으면 안 올라가요. 중간에 약을 끊고 좋아지면 아 이거 결핵약 끊으면 내성 생긴다고 그랬는데 어떻게 해야 되지? 라고 생각을 하시는데 보통은 한 달 안으로 끊는 거는 크게 영향이 없다고 되어 있습니다. 그래서 뭐 2, 3주 끊었다 다시 드셔도 상관은 없으니까 걱정 안 하셔도 되고 근데 문제는 간 수치 올라갔으니까 결핵약 절대 안 먹어. 안 먹고 그냥 자연 취하게 놔둘래 하시면 안 됩니다. 네. 왜냐하면 결핵은 약을 먹다가 아예 중단을 하시고 제대로 치료 안 받으면 내성 결핵이 생길 수 있고 가지내성 결핵이 되면 치료가 굉장히 복잡해집니다. 매일 와서 주사도 맞으셔야 될 수도 있고요. 그다음에 뭐 아니면 치료 기간이 6개월이 아니고 2년, 3년이 될 수도 있고요. 너무 심한 분들은 폐를 잘라내는 수술을 해야 될 수가 있기 때문에 절대로 그렇게 하지 마시고 의사 선생님하고 상의해서 결정하시는 게 제일 중요합니다. 네, 그래서 교수님께서 결핵 및 호흡기 학회에서 많이 활동을 하고 계시는데 학회에서는 이 결핵 치료를 위해서 어떤 활동을 혹시 하고 계신가요? 학회에서는 결핵 연구회도 있고요. 우리가 이제 PPM 사업이라는 게 있습니다. 우리나라가 선진국에서도 불구하고 OECD 회원국 중에서 제일 많은 결핵 유병률과 사망률을 갖고 있기 때문에 각 병원별로 간호사들을 파견을 해서 결핵 환자들을 관리하고 있습니다. 네, 역시 홍보 이사님답게 학회 홍보 잘 해주셔서 감사합니다.